흐흐흐흐흐흐흐 하하 하하하하하하하 ㅋㅋㅋㅋικά 또 무슨 거냐아...? 5라윽 여우는 그만 자기가 만든 함정에 빠져버리고 여우는 큰 소리로 외쳤습니다. 도와주세요. 하지만 아무도 나타나지 않았답니다. 꼼짝마! 이럴 땐 잘 놀아줘야겠죠? 잘 못했어요! 크롱 크롱! 크롱 놀이터에 가자! 크롱 크롱! 그럼 나 먼저 갈게! 안녕 얘들아! 어! 뽀로로구나! 크롱은 안 왔어? 응! 지금은 혼자 노는데 곧 온대! 혼자 뭐하고 놀아? 영웅 팔찌놀이! 역시 크롱이야! 어? 저기 크롱 온다! 크롱 크롱! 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 안녕 크롱! 안녕! 여보! 우와! 멈칫팡치네! 크롱! 어! 어! 잘못했어요! 어! 어! 크롱! 어! 뭐야! 작팡! 아! 크롱! 어! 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 아! 어! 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 이제 술래잡기를 할까? 응! 술래잡기! 그래! 재밌겠다! 내가 술래할게! 열을 세일 동안 모두 숨어! 하나, 둘, 셋, 넷, 다섯, 여섯, 그리고 여덟, 아홉, 열! 이 꼼짝이야! 조용히 하란 말이야! 거기 누구지? 아닌가? 꼼짝이야! 깜짝이야! 어? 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 꼼짝만! 꼼짝이야! 조용히 해! 완료로, 크롱! 찾았다! 너 때문에 들켜버렸잖아! 어 어디가 크롱 어떡하지 크롱한테 너무 심하게 한 것 같은데 크롱... 크롱? 크롱... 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 오늘 크롱과 친구들은 멋진 슈퍼여행이 됐답니다. 크롱... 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 크롱...